అందరికీ నమస్కారం. ఈ వీడియోలో చికెన్ తండూరి ఓవెన్ లేకుండా ఏ విధంగా చేసుకోవాలో చూద్దాము. సో అందరిలో ఓవెన్స్ అనేవి ఉండవు కదా, అందుకని గ్యాస్ పొయ్యి మీద మనకి ఉన్న అవైలబిలిటీ ఉన్న వాటితోటే ఏ విధంగా చేసుకోవాలో చూద్దాము. ఈ విధంగా ఒక 4 లెగ్ పీసెస్ తీసుకున్నాము. వీటిని జస్ట్ ఉప్పు పసుపు వేసుకుని ఫ్రిడ్జ్లో పెట్టాము కొంతసేపు, అంతే, ఏం వేయాల. సో తర్వాత మళ్ళీ నీట్గా క్లీన్ చేసేసాను. మనకి రెస్టారెంట్ స్టైల్లో కనుక చికెన్ ఇలా జ్యూసీగా అలా రావాలి అంటే, ఉడికిన తర్వాత లోపల కూడా చాలా జ్యూసీగా సాఫ్ట్గా ఉంటుంది కదా, ఆ విధంగా రావాలంటే సాల్ట్ వేసుకొని కొంచెం వాటర్ వేసుకొని కనుక ఫ్రీజర్లో పెట్టినట్టయితే ఒక 1 అవర్ అట్లా, లేదంటే నెక్స్ట్ డే ప్రిపేర్ చేస్తారనుకోండి, ఆ ముందు రోజు నైటే పెట్టినట్టయితే అది చాలా జ్యూసీగా సాఫ్ట్గా వస్తుంది. సో ఇప్పుడు ప్రాసెస్ చూద్దాం. సో ఇలా జాయింట్ ముక్కలను తీసుకుని ఇప్పుడు దీంట్లో ఉప్పు వేసుకోవాలి సరిపడా. ఆల్రెడీ ఇది ఉప్పు వేసి పెట్టాను కాబట్టి నేను కొంచెం చూసుకుని తక్కువ వేస్తున్నాను. కారం కొంచెం ఘాటు తినేవాళ్ళు కొంచెం ఎక్కువ వేసుకోండి, బాగుంటుంది టేస్ట్కి. 2 స్పూన్స్ కారం, అలాగే గరం మసాలా 2 స్పూన్స్, పసుపు 1/2 స్పూన్ సరిపోతుంది, అల్లం వెల్లుల్లి పేస్ట్ 1 స్పూన్, పెరుగు 2 స్పూన్స్ వేసుకోండి. ఈ విధంగా అన్నీ వేసుకున్న తర్వాత ఈ విధంగా అన్నీ కలిసే విధంగా కలుపుకోవాలి. చక్కగా చేతితో కలిపితేనే బాగా పట్టిద్ది. ఈ చికెన్ పీసెస్కి ఘాట్లు పెట్టుకోవాలి ముందుగానే. ఆల్రెడీ వీటికి ఘాట్లు పెట్టే ఉన్నాయి కాబట్టి నేను పెట్టలేదు. ఈ విధంగా మ్యారినేషన్ చేసిన తర్వాత ఒక 30 మినిట్స్ అలా పక్కన పెట్టుకొని ఉంచుకోవాలి. అప్పుడు ఈ స్పైసెస్ అన్నీ కూడా దీనికి పట్టి ఉంటాయి. ఇలా మూతతో క్లోజ్ చేసేసి ఒక 30 మినిట్స్ ఉంచుకుందాం. 30 నిమిషాలు అయిన తర్వాత ఇప్పుడు దీన్ని ఫ్రై చేసుకుందాము. సో అందుకు గాను ఇలా ఒక కళాయిని పొయ్యి మీద పెట్టుకోవాలి. పెట్టుకొని కొద్దిగా ఆయిల్ యాడ్ చేసుకోండి. యాడ్ చేసుకున్న తర్వాత ఇది ఒక్కొక్క పీస్ తీసి దీంట్లో వేసుకోండి. సో ఇలా వేసుకుని బాగా ఉడికే వరకు ఫ్రై చేసుకోవాలి. దీంతో ఇలా మూత క్లోజ్ చేసుకుని ఫ్రై చేసుకుని దీన్ని హై ఫ్లేమ్లో పెట్టుకుని ఉడికించుకోండి. దగ్గర ఉండి ఈ విధంగా తిప్పుకుంటా ఉండండి. హై ఫ్లేమ్లో పెట్టినట్టయితే సాఫ్ట్గా ఉడుకుతుంది చికెన్. లో ఫ్లేమ్లో అయితే ముక్క అనేది గట్టిగా ఉంటుంది. గ్రేవీ కూడా వేసేసుకొని దీంతో పాటు ఫ్రై అయిపోతుంది. ఈ విధంగా దీనిలో వాటర్ అంతా అయ్యే వరకు బాగా డీప్ ఫ్రై చేసుకోవాలి. ఇలా బాగా ఫ్రై అయిన తర్వాత దీన్ని పక్కన పెట్టుకొని దీని మీద ఈ విధంగా ఇలా జల్లెడిది పెట్టుకోవాలి. పొయ్యి మీద పెట్టుకొని దీనిలో ఒక్కొక్క పీస్ని ఇలా పెట్టుకోండి. సిమ్లో పెట్టుకోండి. ఫస్ట్ స్టార్టింగ్లో హై ఫ్లేమ్ పెట్టుకోవాలి, కానీ తర్వాత లాస్ట్ ఫైనల్గా వచ్చినప్పుడు మంట తగ్గించి పెట్టుకోండి. ఈ విధంగా జరుపుకుంటూ మొత్తం 4 పీసెస్ కాలే విధంగా చేసుకోవాలి. ఆల్మోస్ట్ ఆల్రెడీ ఫ్రై అయిపోయింది కాబట్టి జస్ట్ ఒక 5 మినిట్స్ ఈ విధంగా పెట్టుకోండి. ఈ స్మోక్ వలన ఇది తండూరి ఫ్లేవర్ వస్తుంది.
ఈ విధంగా ఒక 5 to 10 minutes ఉంచుకోండి. ఆ స్మోక్ వలన తండూరి ఫ్లేవర్ వస్తుంది. ఇంకా ఫినిషింగ్ టచ్కి వచ్చినట్టే. మన వేడి వేడి చికెన్ తండూరి రెడీ అయిపోయింది. సో ఓవెన్ లేకపోయినా ఇంట్లోనే ఈ విధంగా గ్యాస్ మీద కూడా చాలా టేస్టీ చికెన్ని ప్రిపేర్ చేసుకోవచ్చు. సో మీ ఇంట్లో కూడా మీరు ట్రై చేయండి. ఎలా వచ్చిందో నాకు కామెంట్ బాక్స్లో షేర్ చేయండి. అలాగే మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్ బాయ్.